సో ఇక్కడ వచ్చేసి వీళ్ళు యూజ్డ్ బైక్స్ని సేల్ చేస్తున్నారు. సో ఇవన్నీ హై ఎండ్ బైక్స్. అండ్ మీరు చూడొచ్చు ఇక్కడ చాలా బైక్స్ ఉన్నాయి, లైక్ రోడ్ బైక్స్, మౌంటైన్ బైక్స్, కొన్ని ఎలక్ట్రిక్ బైక్స్ ఇట్లా అని. దీస్ ఆర్ లైక్ రియల్లీ గుడ్. అంటే చాలా ఎక్స్పెన్సివ్. ఫర్ ఎగ్జాంపుల్ మీరు ఈ బైక్ చూసేస్తే ఆల్మోస్ట్ లైక్ $11,600. బట్ ఇది కన్సైన్మెంట్లో కాబట్టి, యూజ్డ్ కాబట్టి $4,500లో సేల్ చేస్తున్నారు. అండ్ యావరేజ్ ద చీపెస్ట్ బైక్ నేను ఇక్కడ చూసింది ఆల్మోస్ట్ లైక్ $175. మీరు చూడొచ్చు లైక్ సమ్ ఆఫ్ ద బైక్ పార్ట్స్ అవి ఇవి. ఎక్స్క్యూజ్ మీ. అండ్ ఇక్కడ వచ్చేసి లైక్ షూస్, లైక్ యూజ్ సైక్లింగ్ షూస్ అండ్ ఎవ్రీథింగ్. ఇక్కడ ఏది వేస్ట్ చేసుకోరు పీపుల్. లైక్ మన ఇండియాలోనేమో అందరూ బ్రాండ్ న్యూ కొనుక్కోవాలని పిచ్చి ఉంటుంది. బట్ తెలుగులోకి ఏంటంటే ఇట్స్ అ గుడ్ డీల్, గుడ్ బ్రాండ్ బైక్, కండిషన్స్ చూసి కొనుక్కుంటారు. అండ్ మోస్ట్ ఆఫ్ ద పీపుల్ వాళ్ళంతటా వాళ్ళే రిపేర్ చేసుకోవడానికి కూడా ఇష్టపడతారు. సో ఇప్పుడు చూసేస్తే కొన్ని కిడ్స్ బైక్స్ ఉన్నాయి. అండ్ దీని కాస్ట్ వచ్చేసి ఇది $80 ఉంది చూడండి ఈ బైక్ వచ్చేసి. ఇవి వచ్చేసి ట్యాండమ్ బైక్స్ అంటారు చూడండి. సో ఇట్స్ లైక్ 2 riders. You got 2 riders. అండ్ ఇది వచ్చేసి మెకానిక్స్బర్గ్లో ఉంటుంది, ఆఫ్ సిమ్సన్ ఫెర్రీ రోడ్.